축하합니다. 합격입니다. 차량을 정차한 후 안녕하세요. 오늘은 독학으로 일종 보통 운전면허를 따게 된 과정을 담은 영상을 만들어 보았습니다. 운전면허를 취득하는 순서는 신체 검사 및 안전교육, 필기시험, 기능시험, 도로주행시험 이렇게 4단계의 과정을 거쳐 면허증을 발급받게 됩니다. 보통 학원에 다니면서 필기부터 도로주행까지 통과하는 게 정석이고 독학으로 운전면허를 따는 사람들도 기능시험까지만 독학으로 하고 도로주행은 학원을 다니는 게 보편적인데 저는 어쩌다 보니 도로주행까지 독학으로 진행하게 되었습니다. 이 정도 아니고 일종 보통을 끝까지 독학으로 딴 사람은 많지 않습니다. 우선 학원이 아닌 곳에서 스틱 차량을 몰아볼 기회가 자주 없다는 게 가장 큰 이유입니다. 실제로 독학으로 수동 면허를 도전해보니 많이 어려웠습니다. 그럼에도 불구하고 어릴 때부터 운전에 관심이 있었고 운전면허를 독학으로 따는 게 어릴 때부터 제 로망이었기 때문에 수능이 끝나고 여유로운 이 시점에 비교적 긴 시간을 들여 이렇게 독학으로 면허를 따게 되었습니다. 우선 독학으로 일종 보통 면허를 따는 과정이 쉽지 않았습니다. 집에 있는 자동차는 당연히 자동 차량이고 집에서 스틱차를 몬다고 해도 면허가 없는 상태에서 차를 몰아보면 당연히 불법이죠. 그래서 선택한 게 실내 운전 연습장입니다. 기능과 도로주행을 붙을 때까지 다닐 수 있는 무제한 연습권을 결제하고 11월 25일부터 연습장에 나갔습니다. 지금 영상에 보시는 화면이 시뮬레이션 연습 과정입니다. 시뮬레이션 연습은 할만한데 실제 차랑 감각이 다를 수도 있겠다는 생각에 연습 삼아 실제 차 한 번은 몰아보자 싶어서 11월 26일에 기능시험을 예약했습니다. 학원과 다르게 독학해서 오시는 분들이 시험을 치는 면허시험장은 시험 비용이 엄청 싸요. 학원의 3분의 1 수준입니다. 그래서 여러 번 시험 봐도 부담이 없습니다. 당연히 실제 차 한번 몰아보고 싶어서 연습하러 간 거니까 영상은 촬영도 하지 않았습니다. 근데 막상 시험을 보니 가속구간 끝나고 점수를 보니까 80점이더라고요. 처음 차 몰아보면서 한 번만에 합격한다는 생각에 너무 신나서 엑셀 밟으면서 종료 지점에 신나게 들어오다가 종료 지점에서 우측 방향지시 등 2점 등 5점 감점으로 75점 불합격 마무리. 아무튼 시뮬레이션 연습만으로도 붙을 수 있겠다는 자신감이 생겨서 바로 3일 뒤인 11월 29일에 기능시험을 다시 예약했습니다. 3일 전에는 진짜 차 몰아보고 싶어서 반클러치 감각 느껴보고 싶어서 신청한 진짜 연습 용도로 신청한 시험이었기에 제대로 보는 시험은 이번이 처음인 거죠. 이번 관리시켜 의정부 면허시험장입니다. 다음 3번 18호차 시험을 시작하겠습니다. 잠시 후 시험을 시작하겠습니다. 시험은 지시에 따라 진행하며 지시와 다른 장치를 조작할 경우 감점될 수 있으니 유의하시기 바랍니다. 지금부터 시험을 시작하겠습니다. 5초 내에 엔진 시동을 거세요. 운전장치 조작 능력은 주차 브레이크를 그대로 둔 상태에서 4개 항목 중 2개 항목을 평가합니다. 기어 변속 능력을 점검합니다. 10초 내에 변속기 레버를 2단에 넣었다가 다시 중립 위치로 전환하세요. 전조등 조작 능력을 점검합니다. 지시에 따라 전조등을 켠 후 상향등, 하향등 조작을 각 1회씩 실시합니다. 먼저 5초 내에 전조등을 켜세요. 5초 내에 상향등으로 전환하세요. 5초 내에 하향등으로 전환한 후 전조등을 끄세요. 지금부터 기본 주행 능력을 점검합니다.
주행 속도는 시속 20km 미만을 유지하십시오. 그럼 시작하겠습니다. 주차 브레이크를 해제하고 출발하세요. 까먹을 뻔했네. 조금 더. 오케이. 설마. 오케이. 조금 더? 확인되었습니다. 역시 얼마 가야 되는 거야? 그래, 탈선 감점입니다. 그냥 탈선 먹을까 한번? 탈선 감점입니다. 출발. 시동 꺼짐 감점입니다. 점수 미달 불합격입니다. 차량을 정차한 후 1번 18호차 시험을 시작하겠습니다. 본인의
잠시 후 시험을 시작하겠습니다. 시험은 지시에 따라 진행하며 지시와 다른 장치를 조작할 경우 감점될 수 있으니 유의하시기 바랍니다. 지금부터 시험을 시작하겠습니다. 5초 내에 엔진 시동을 거세요. 운전장치 조작 능력은 주차 브레이크를 그대로 둔 상태에서 4개 항목 중 2개 항목을 평가합니다. 방향 지시 등 조작 능력을 점검합니다. 5초 내에 우측 방향 지시 등을 켜세요. 5초 내에 방향 지시 등을 끄세요. 기어 변속 능력을 점검합니다. 10초 내에 변속기 레버를 2단에 넣었다가 다시 중립 위치로 전환하세요. 지금부터 기본 주행 능력을 점검합니다. 주행 속도는 시속 20km 미만을 유지하십시오. 그럼 시작하겠습니다. 주차 브레이크를 해제하고 출발하세요. 왔다. 네, 3번이요? 확인되었습니다. 야, 씨. 또.
10점입니다. 오케이, 한 번 됐다. 별거 안 나오네. 자, 여기서 이제 여유롭게 일단 바꾸고 길이 좀 많으니까 꿀발, 꿀발, 꿀발. 공간이 정말 여유로워요. 축하합니다. 합격입니다.